วันนี้เราคั้นส้มนะคะ เราจะคั้นส้ม มื้อนี้สิเฮ็ดคั้นส้ม ดอกหอมนะจ๊ะ มันก็จะกรอบๆ นะคะ ถ้าใครยังไม่เคยทำกินลองทำดูดู ล้างมือแล้วนะคะ ไม่ต้องดราม่านะคะ จะเกิดการดราม่ากันขึ้นมาได้สิ ดราม่า ดราม่า คั้นส้ม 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 คั้นเอาอันคิวๆ มันออกเนาะ แล้วก็ไปล้างน้ำเด้อ ล้างน้ำแล้วก็จั่งมาใส่น้ำเกลืออีกเทื่อหนึ่ง นี่เราล้างน้ำเสร็จแล้วนะคะ แล้วเราก็เอาเกลือใส่ แล้วก็เอาข้าวใส่นะคะ เพื่อเป็นยีสต์นะคะ เราก็จะได้กินส้มผักหรือว่ากิมจิอีสานนะคะทุกคนค่ะ วันหยุดของเราวันนี้ เบิ่งว่าสิเป็นตากินบ่